ވަގުތު ނަގާ، ބައެއް މައްސަލަތަކުގަ ކޯޓް އަމުރު ހޯދުމަށް އެދުމުން އަމުރާ ހަވާލުވުމަށް ފަހު، އަމުރާ މެދު ގޮތެއް ނިމުމަށް ތިން ހަތަރު ދުވަސް ހޭދަވުން. ކޯޓް އަމުރު ނެރުމުގަ އެކި ފަހަރު އެކި ގޮތްގޮތަށް އަމަލުކުރުމާއި، އެމީހުންގެ މައްސަލަތަކުގަ ތަފާތު މިންގަނޑުތަކެއް ގެންގުޅުން. ގާނޫނީ ނިޒާމުން ބޭރުން ތަހުގީގުކުރުމުގެ އަމުރުތައް ފުލުހުންނަށް ނެރުން. މަތީ ކޯޓްތަކުގެ ނިންމުންތަކަށް އިޙްތިރާމް ނުކުރުން. ސިޔާސީ ބައެއް ފަރާތްތަކުގެ މައްސަލަތައް ކަނޑައެޅިގެން ނުހިނގާ ބޭއްވުމާއި، އެފަދަ މައްސަލަތައް ބާއްވާ އިރު، މީޑިއާތަކަށް އޮޅުވާލާ މީޑިއާ ނުވެއްދުން. ބޮޑެތި މައްސަލަތަކުގަ ބަންދުކޮށްފައި ތިބޭ މީހުން ފުލުހުންނަށް ސިޓީ ފޮނުވާ އެއްވެސް އަޑުއެހުމެއް ނެތި ދޫކޮށްލުން. ނުރައްކާތެރި މައްސަލަތަކުގަ ބަންދުކޮށްފައި ތިބޭ މީހުންގެ އާއިލާގެ މީހުންނާ ޚާއްޞަ ގުޅުން ބޭއްވުން. ސިޔާސީ ވަކި ފިކުރެއް ގެންގުޅެ، ވަޒީރުން ޖަވާބުދާރީ ކުރުމުގެ ނަމުގަ މަރުގެ މައްސަލަތަކުގަ ބަންދުކޮށްފައިވާ މީހުން ދޫކޮށްލުން، އަދި އެކަމުގެ ނަތީޖާއެއް ގޮތުން ދޫކޮށްލި މީހާ ދެވަނަ ފަހަރަށް އިތުރު މީހަކު މަރާލުން. ނިޔާ ކަނޑައެޅުމުގަ އަމިއްލަ ޒާތީ މައްސަލަތައް ފެންމަތި ވެ، އެއަށް ޖަވާބުދާރީ ކުރުވާ ނިޔާ ކަނޑައެޅުން. ޝަރުއީ ހަމަޔާ ޚިލާފަށް ކުށްވެރިންނަށް ވާގިލިބޭ ގޮތަށް އަޑުއެހުންތައް ނިމިފައި ވަނިކޮށްވެސް އެފަރާތްތަކުން ދޮގު ހެކި އުފައްދަން ފުރުސަތު ދީ، މަސްތުވާތަކެތި އެތެރެކުރާ މީހުންގެ ކުށް ސާބިތު ނުވާނޭހެން ކަންކަން ކުރުން. ބަލާ ފާސްކުރުމުގެ އަމުރުތައް އަބްދުﷲ ގާޒީ ނޫން އެހެން މީހަކަށް ނުދެވޭނެހެން މުޅި ކޯޓް ހިސޯރު ކުރުން. ހިތުހުރި ގޮތަކަށް ކޯޓުގެ އޮފިސަރުން ސަބަބެއް ނެތި ސަސްޕެންޑް ކުރުން. ސިޔާސީ ވަކި ބައެއްގެ މައްސަލަތަކުގަ ގާނޫނު ތަންފީޒު ނުކުރެވޭނެހެން ގާނޫނު މާނަކޮށް ގަޑުބަޑުކުރުން. ރިޝްވަތު ނަގައިގެން ބޮޑެތި ކުށްވެރިން ދޫކުރާ ކަމަށް ތުހުމަތު ކުރެވުން. ކަން މިހެން ހުރުމާ އެކު، ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ އަބްދުﷲ މުހައްމަދުގެ ސަބަބުން ޖިނާއީ އަދުލުގެ މުޅި ނިޒާމް އަތްދަށުލައިގެން މީނާގެ ސަބަބުން މުޖްތަމަޢުގެ އާއްމު މަސްލަހަތު ގެއްލި، ގައުމީ ސަލާމަތަށް އުނިކަން އަތުވެދާނެ ކަމުގެ ބިރު ބޮޑުވެފައި ވާތީ، ގައުމީ ދިފާއީ ބާރުން މިކަން ހައްލުކޮށްދެވުމަށް ފުލުހުންގެ ގާނޫނުގެ ދަށުން އަޅުގަނޑުމެން ވާނީ ދަންނަވާފަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ދާޚިލީ އެންމެހާ ކަންތައްތަކެއް ބެލެހެއްޓުމުގެ ގާނޫނީ ބެލެނިވެރިކަން ލިބިފައިވާ ފަރާތަކީ ދިވެހި ފުލުހުންނަށް ވީ ހިނދު، ފުލުހުންގެ ވާޖިބުތަކާއި މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގައި އަމާން އޮމާން ވެއްޓެއް ގާއިމުކޮށް، ތަފާތު އެކިއެކި ކުށްތައް ކުރާ ފަރާތްތައް ހިފާ ހައްޔަރު ކުރުމާއި، އެފަރާތްތަކުގެ ތަހުގީގުތައް ހިންގުމަކީ ފުލުހުންގެ އިހްތިސާސްގެ ތެރޭގައި ހިމެނޭ ކަމެއް. ފުލުހުން ހިންގާ ތަހުގީގަށް ހައްޔަރުކުރެވޭ ފަރާތްތަކުން ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ބެހެއްޓުމުގެ ގާނޫނީ ވަގުތު ހަމަވުމުން އިތުރަށް ތަހުގީގަށް ބެހެއްޓުމުގެ ބާރު ލިބިދެނީ ކޯޓު އަމުރެއްގެ ދަށުން. އެހެންނަމަވެސް، ފުލުހުންގެ ގާނޫނީ ވާޖިބު އަދާކުރުމުގައި ދިވެހިރާއްޖޭގެ ކްރިމިނަލް ކޯޓުން ދޭންޖެހޭ އެއްބާރުލުން ނުލިބޭ ކަމަށާއި، ޚާއްޞަ ގޮތެއްގައި ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ އަބްދުﷲ މުހައްމަދު މަގާމުގެ ބާރާއި ނުފޫޒު ބޭނުންކުރައްވާ، ފުލުހުންގެ މަސައްކަތަށް ތަފާތު މޭރުމުން ހުރަސްއަޅާފައި ވުމުގެ ސަބަބުން، ދިވެހިރާއްޖޭގެ ދާޚިލީ ހަމަޖެހުން ގެއްލި، އަމާން ވެއްޓެއް ގާއިމް ކުރުމަށް ފުލުހުން ނުކުޅެދިފައި ވުމުގެ ސަބަބުން، ގާނޫނު ނަންބަރު 5/2008 ފުލުހުންގެ ގާނޫނުގެ 71 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން، ފުލުހުންގެ ގާނޫނީ ޒިންމާ އަދާކުރުމަށް އެހީތެރިވެ ދެއްވުން އެދި، 16 ޖެނުއަރީ 2012 ވީ ހޯމަ ދުވަހު، ފުލުހުންގެ އިދާރާއިން ދިވެހި އަސްކަރިއްޔާއަށް ފޮނުވާފައިވާ ސިޓީގައި ބަޔާންކޮށްފައިވޭ. އެހެންކަމުން، ރާއްޖޭގެ އަމަން އަމާންކަން ގެއްލި، ޤައުމީ ސަލާމަތަށް ނުރައްކާވެފަ ވާތީ، ދިވެހި ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 9 ވަނަ ބާބާއި، ގާނޫނު ނަންބަރު 1/2008، ސިފައިންގެ ގާނޫނު، ދިވެހިރާއްޖޭގެ ގައުމީ ދިފާއީ ބާރަށް ލިބިގެންވާ ގާނޫނީ ބާރުގެ ދަށުން، ކްރިމިނަލް ކޯޓުގެ އިސް ޤާޟީ ޢަބްދުﷲ މުޙައްމަދު ރޭގެ ވަގުތެއްގައި ވަނީ ދިވެހި އަސްކަރިއްޔާގެ ބެލުމުގެ ދަށަށް ގެނެސްފަ. ގާނޫނު އަސާސީގެ 243 ވަނަ މާއްދާގެ ދަށުން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ އާއި، ދިވެހިރާއްޖޭގެ ސަރަހައްދާއި، ރައްޔިތުން ރައްކާތެރިކޮށް ހިމާޔަތް ކުރުމަކީ ސިފައިންގެ މައްޗަށް މަތިކޮށްފައިވާ ގާނޫނީ އިލްތިޒާމެކެވެ. އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި، ދިވެހި ދައުލަތާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ މިނިވަންކަމާއި، އިސްތިޤްލާލް އަދި ސިޔާދަތު ހިމާޔަތްކޮށް ދިފާޢުކުރުމާއި، ދިވެހިރާއްޖޭގެ ގާނޫނީ ވެރިކަމަށް އުނިކަމެއް އަތުވެދާނެ ގާނޫނާ ޚިލާފު ކޮންމެ ކަމަކުން، ދިވެހިރާއްޖޭގެ ގާނޫނީ ވެރިކަން ހިމާޔަތްކުރުމަކީ ވެސް، ސިފައިންގެ ގާނޫނުގެ ދެވަނަ މާއްދާގެ ދަށުން ސިފައިންގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. ސިފައިންގެ މި މަސައްކަތުގައި ސިފައިންގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ހާގެ ދަށުން ގައުމުގެ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުމާއި، އަމަން އާއްމު ގާއިމުކުރުމުގައި ފުލުހުންނަށާއި، ގާނޫނު ތަންފީޒުކުރާ އެހެން ފަރާތްތަކުން ސިފައިންގެ އެހީތެރިކަމަށް އެދިއްޖެ ހިނދެއްގައި، ސިފައިންގެ އެހީތެރިކަން ފޯރުކޮށްދެމުން ގެންދާނެ. މިގޮތުގެ މަތިން ސިފައިން އަމަލުކުރުމުގައި ސިފައިންނަށް ފުލުހުންނަށާއި ގާނޫނު ތަންފީޒުކުރާ އެހެން ފަރާތްތަކަށް ލިބިދީފައިވާ ހުރިހާ ގާނޫނީ ބާރެއް ސިފައިންގެ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން ލިބިގެން ވާތީވެ، ސިފައިން އެގޮތުގެ މަތިން އަމަލުކުރަމުން ގެންދާނެ. ގައުމަށް ދިމާވާ މި ނާޒުކު ދަނޑިވަޅުގައި ގައުމުގެ މަސްލަހަތު ހަމަމަގަށް އަޅުވާ، ގާނޫނުގެ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ސިފައިން ކުރަންޖެހޭ އެންމެހާ ކަންތައްތައް ސިފައިން ކުރަމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އެންމެ ބްރޭކެއް.